朋友家，你係同我講故事啊？別啥講人講我超市買啲買有啲東西本時要過超去，按時候你個被捉能行落去。別啥講人講我超市買啲東西本時要過超啊！按時候你做出嚟生蛇嘅嚇死人。按時候你唔啲時候你然就按難講我去。別生人家講啦，講人都講到超市話險人險冇難聽話，買啲嘅東西本時要過超啊嚇！哎喲，真係喲，小你喲，嘅睇落一雞馬屁咪氣死啊！朋友家前冷去。小李啊，豬擺開啊，小李啊，個豬擺開個無比哉啊，小李啊，豬擺開個無比哉啊，講人講到超市啊，買啲切家嘅東西超過時啊，按小李啊，豬擺開個無比哉啊。我係講人講到超市買啲切家嘅東西咧，本時要過超去，別使講人咧，講人講到超時間買啲嘅東西本時要過超啊！啊，講人嘅東西害啊，買啲切家嘅東西害過家無比哉啊！啊，有啥看到了嘅？人家講，所以再先冇講人嘛。你啲啊，切家再咧，撩嚟看，木珠撩嚟看，二空撩嚟談，啲再啊食撩嚟食飯，冇講廢嘢嘛。啲原來切家嘅東西本時要過超啊！小李啊，豬擺開啊，小李啊，豬擺開啊，豬擺開個無比哉哦，豬擺開到無比哉哦，小李啊，按小李啊，豬擺開啊，豬擺開個無比哉哦，按小李啊。跟住家我水木啊。按小李啊，豬擺開個無比哉啊，小李啊，mang啲人嚟講人講啊，快講啊，人遲人潮啊，mang啲嘅東西超過時啊，按小李啊，豬擺按開啊，豬擺開啊，納罐量哦，我白開納罐量哦，超過啊，納罐量哦，我白開納罐量哦，超過啊，我前日條反應講去聽下。朋友間啲嗌講故事啊，你曉聽故事啊？下間讀水木猛行去，差不多啦，朋友間嗌看家價格叻到5點啊，嗌6點先水木啊，6點水木，今日幾點啊？按小李啊，我白開個無比哉啊，小李啊，豬擺開啊，吓，豬擺開啊，教衛生我開下一條片先，等下嚟啲朋友。
祭拜好哟，按小礼哟，小礼哟。哎呀，小李耶，祭拜開個無比災啊，小李啊。龍車啊人啱去咯，啱人條知咧，阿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 龍車啊人嘛，朋友講nhìn了，你講起個nhìn了有看到嘅啦，熱線咧nhìn都加熱速咧nhìn了啊，叫有啥個應該講水落石出嚟啊，麥計nhìn夾麥計nhìn啊，像咧電子碼講嘅紙板去哦嘅調子哦，有聽到啊？啊，車上搞無必再人去用嘅了啊，唔啲小呢噶。熱裝在前強講嘢咯，講到時間超嗬，買啲單殺超過時啊，小呢啊，支擺去啊，小呢啊，支擺去啊，原來嘅支擺去講嘢啊，去，啊，別殺講嘢支擺去，買啲單殺支擺去講嘢啊，小呢啊，面皮盤啊，難為佢聲人家支擺去，買啲切家支擺別人要過去啊。啊，買啲切嘅紙幣搬現要過去啊，咪少啲嘛，別散碌下就講現紙幣去，買啲切嘅紙幣去個無必災啊，吓，啊，啱去咯，啱人條知咧，阿龍車啊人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 啱去咯，啱人條知咧。啊，今下啲朋友講，所以我想講話朋友，熱麥計現夾麥計現咧，你就看得出來，你看呢現係啊，從呢現就夾出呢現啦，變落呢現去咧，佢先夾出呢現啊，咁啲小呢現啲啊，呢些叫豬拜去個無必災啊，阿龍車啊人啱去咯，啱人條知咧，阿龍車啊人啱去咯，啱人條知咧。你聽到啊？阿龍車啊人啱去咯，啱人條知咧。佢啱去有幾條知喎？啊，唔啲小呢嗬？啊，唔啲小呢係嗌俾小呢事冇用踢到七個平，所以我就講嘛，做普通嘅人咧唔啲似個小呢噶吓，做普通嘅人咧係全咁講咩呢啲啊？咁做普通係玩小呢啊，我老師教你講，係講用比喻講笑咧，朋友家做普通嘅人咧係熱份，應該講戰鬥啊，接熱啊，接熱下，安像係樣講咯。意思講佢
嘅名生出做普通，但係你講安陽現咧都真正係小李啊，老實講啊，比普通一個小李啊。你啲啊，係講呢次就唔係小李啊，加讀啲乜嘢咯？我老實跟你講啊，你比普通一個小李啊。自家做普通啊，比如講笑咧，朋友家自家做普通咧，很有雷達，很有記號條啊！呢啲啊，你一比普通一個小李啊，係講呢次都唔係小李啦，你都真正係仲衰過加普通嘛。別生人講普通話咧，猛啲原來比普通話一個衰啊！啊！呢個唔係小李嗌到福你啊，真係害啊朋友，害到家無比災啊！原來一支幣別人要過去啊，生下講人家時間超我猛啲嘅單殺超過時啊！啊！人家講自己包唔到貨啊！你啲街村暗面後生仔啊，記得你幾位啊朋友？啲啊，小李啊，按小李啊，支幣去哦，支幣去我無必災哦，我別去我無必災哦，我別去到無必災哦，小李啊，支幣去啊，按去做普通嘅去，做普通要支幣好掉，要支好掉，要女好得啦。像恁人咧，抗災啊，你啊，拔災抗咧都真正拔災抗。啲啊，生啊，自家講人拔災抗咧，自家說係咪就太就係驚係罩自家面嚟了。咁啲原來單殺拔災抗咧，都40萬人拔災抗啊，係啊，講人拔災抗，講人買災抗係啊，講人拔支幣，猛啲單殺咧超過時啊，因為講人超時，猛啲單殺超過時啊。啊，單殺支幣去個講人支幣去啊！啊，從一咧去到咧搵小李人啊，呢啲啊小李啊支幣去，所以咧人家講字咧包唔到貨，貨又包唔到字。你啊，人家講街村暗面後生仔啊，啲小李嘛生麼命，小李哦普通嘛貴嘛。